สบายดี สบายดีพ่อแม่พี่น้อง ทั่วทุกมุมโลกเนาะจ้ะเนาะ มา เฮามาเบิ่งกันว่ามื้อนี้เฮาสิเฮ็ดหยังกินเด้ มื้อนี้เป็นวันอาทิตย์เนาะค่ะเนาะทุกคน อันนี้มันคืออันหางงัวเด้อพ่อแม่พี่น้อง หางงัวได้มาสองแพ็คเนาะ ก่อนอื่นก็สิล้าง ล้างแล้วจะค่อยสิต้มก่อนเนาะ ต้มเอาน้ำมัน น้ำคาว น้ำเมือก น้ำเลือดหั้นออกก่อนเนาะ ทุกคน เนาะ แล้วจะค่อยอันทำการปรุง อันนี้ก็คืออันมันฝรั่งเนาะ มันฝรั่งน้อย อันนี้เขาฮ้องว่าอิหยังก็ เบบี้สเปนิชเนาะค่ะเนาะ เนี่ย ผักขม ผักขมฝรั่ง อันนี้ก็คือหอมบัวเนาะทุกคน หอมบัวใหญ่ แล้วก็มีสาลี แล้วก็มีแครอท แล้วก็มีอันนั้น เห็ดหอม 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 โอ้ยเนาะ บ่แม่นดอกพ่อแม่พี่น้อง เขาฮ้องว่าโอเค เป็นเห็ดอัน เห็ดขาวเห็ดดำหั้นนะ เป็นชนิดพันธุ์ใหญ่ แล้วบัดนี้เขาเจ้าก็มาตัดผ่าครึ่งเนาะ นะ ผ่าครึ่งแล้วเขาเจ้าก็แพ็คเป็นแบบนี้ว่าซั่นเอาไป อันนี้ว่าเป็นป้ายแดงๆ นี่ เพราะว่าโอเค มันกำลังสิอัน เขาฮ้องว่าหยังก็ มันหลายๆ แล้วบัดนี้มันใกล้ อันไหนที่ว่ามันบ่อัน เขาฮ้องว่าหยังล่ะ บ่แม่นเบิดคุณดอกทุกคน บ่แม่นเบิดคุณดอก เนาะ สภาพที่ว่าโอเค มันเสีย มันบ่งามพอเท่าใดนะ เขาเจ้าจะค่อยมาตัดครึ่งแล้วก็ขายแบบนี้เนาะค่ะเนาะ อันนี้ก็กินได้ บ่แม่นว่ากินบ่ได้เด้อทุกคนเด้อ กินได้เนาะ อ่ะ มีนี่แหละพ่อแม่พี่น้อง แล้วเฮาจะค่อยสิมาเบิ่งนำกันว่า มื้อนี้ครอบครัวขอทานแดกเฮ็ดหยังแด่ วันอาทิตย์อยู่เฮือนอยู่ซานเนาะพ่อแม่พี่น้อง บ่ได้ไปไส เนาะ อันหางงัวนี่โอเค สองแพ็ค ได้หลายเติบเด้ทุกคน ได้หลายเติบ คันถ้าว่าสมมุติผู้บางคนเนาะ อยู่เมืองนอกแม่นบ่ อยู่เมืองนอกเนาะ สิเอาหางงัวนี่ไปต้มมันเฮ็ดเป็นน้ำเฝอเนาะ น้ำก๋วยเตี๋ยว เป็นน้ำก๋วยเตี๋ยว อันนี้แฮงแซ่บเด้อ อันนี้เด้อ แฮงแซ่บเด้อ แต่ว่าอยู่แอฟริกาใต้เขาเจ้าสิเฮ็ดเป็นอันหยังก็อบ อบแบบให้มันเปื่อยๆ ใช้เวลาหม่องประมาณ 4-5 ชั่วโมงพู้นแหละพ่อแม่พี่น้อง 4-5 ชั่วโมงเนาะค่ะเนาะ ผักเผือกเนี่ยโอเค ก็แล้วแต่ว่าสิใส่เนาะ ก็แล้วว่าแต่สิใส่ ผู้ใดมักแบบใดก็ใส่แบบนั้น แต่ว่ามันสิมีหม้อของมันอันโดยเฉพาะเลย ถ้าว่าอันบ่มีหม้อแบบที่ว่าอันเขาเจ้าอันเฮ็ดอาหารบ้านเขาเจ้านี่นะ เฮาให้อันเอาหม้อแกงเฮาธรรมดาก็ได้เนาะ เอาหม้อนั้นธรรมดาก็ได้ แต่ว่าที่สำคัญโอเคก็แม่นผักต่างๆ นี่แหละ เฮาจะต้องใส่เนาะ ผู้บางคนก็ใส่บรอกโคลีแด่ ผู้บางคนก็ใส่อันหัวผักกาดขาว แล้วก็ไอ้หยังก็บักอึแด่ แล้วก็เบบี้ซุกินี่เนาะ หมากบวบ หมากบวบอันน้อยหั้นนะ คันว่าเว้าผิดก็ขอโทษขออภัยเด้อค่ะเด้อทุกคนเนาะ มา แล้วเป็นจั่งใด เฮาจะค่อยมาพ้อกันเนาะค่ะเนาะ มื้อนี้ก็สิได้เปิดไลฟ์สดเนาะ เฮ็ดอันนี้ไปพร้อม เกียมอันนี้ไปพร้อม แล้วเฮาจะค่อยสิมาเปิดไลฟ์สดมานั่งคุยกันเนาะค่ะเนาะ พ่อแม่พี่น้อง โอเคจ้า ไว้เจอกันนะจ๊ะ ซุปหางงัว หางงัว เห็ดหอม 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 สาลี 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 ข้าวโพด ข้าวโพด แต่ว่าอันนี้โอเค บ่เป็นข้าวโพดเน่าเด้อทุกคน เนาะ ข้าวโพดใหม่ อ่ะ ไปจั่งใดแล้วพ้อกันพ่อแม่พี่น้องชาวลาวชาวไทยทุกคน โอเค บ๊ายบายจ้า